สวัสดีครับพี่น้องนะครับ ก็อยู่ที่ฝูงงัวของพี่ศักดิ์นะครับ มาเบิ่งบรรยากาศงัวเล็มหญ้านะพี่น้อง อยู่กลางทุ่งนานะครับ ก็อยู่ที่ฝูงของพี่ศักดิ์นะครับ พี่น้อง อยู่ที่อำเภอบ้านหมี่ จังหวัดลพบุรีนะครับ หลายคนถามเรื่องที่อยู่นะครับพี่น้อง สิไปสิมาเบิ่งงัวกะโทรถามกันก่อนนะ เพราะว่างัวย้ายเลี้ยงไปเรื่อยๆ นะพี่น้อง บ่มีคอกประจำนะครับ ค่ำใดนอนหั่นนะครับ แล้วก็ย้ายไปเรื่อยๆ นะครับ พามาเบิ่งบรรยากาศนะพี่น้อง ผู้ใดสนใจครีมสูตรเขางัวนะครับ ขวดละ 240 บาท รวมส่งนะครับพี่น้อง มีบริการปลายทางนะครับ ขวดหนึ่งใส่ได้ประมาณ 8 โตฮอด 10 โตนะครับ อายุที่เหมาะสมกะ 5 มื้อ บ่เกิน 45 มื้อนะครับ เปิดแล้วใส่ได้ประมาณปีหนึ่งฮอด 2 ปีนะครับ ปิดฝาให้ดีนะครับพี่น้อง ยาถ่ายพยาธิแบบลาดหลังนะครับ คาร์โวม็อกซ์ พอออนนะครับ ขวดละ 30 มิลลิลิตร ขวดหนึ่งใส่ได้กับน้ำหนัก 300 กิโลนะครับ งัว ควาย แพะ แกะ หมา แมว ใส่ได้นะครับ ขวดละ 100 บาทนะพี่น้อง ค่าส่ง 50 บาท เก็บปลายทางเพิ่ม 50 บาทนะครับ ใส่ได้เทิงพยาธิภายนอกภายในนะครับ เห็บเหากลากเกลื้อนเหลือบไรนะครับ เทลาดหลังเลยนะพี่น้อง ยาที่ซึมเข้าเองนะครับ ง่ายๆ นะครับพี่น้อง บ่เจ็บบ่ปวดนะครับ เฮ็ดผู้เดียวก็ได้นะครับ งัวก็บ่แตกบ่ตื่นนะครับ ยาไล่แมลงนะพี่ แม็กเวล ขวดละ 100 ซีซีนะครับ ยา 4 ซีซี ผสมน้ำ 1 ลิตรนะครับ ฉีดพ่นตามตัวงัวนะครับ ตามคอกนะครับ ขวดละ 200 บาทนะครับพี่น้อง เงินโอนนะครับ พร้อมส่งนะครับ เก็บปลายทาง 250 บาทนะครับ พร้อมส่งนะครับพี่น้อง ขวดหนึ่งก็ผสมน้ำได้ 30-40 ลิตรนะครับ ฉีดพ่นนะครับ ตามคอกตามตัวงัวบางๆ นะครับ สะออนนะพี่น้อง โอ้ บรรยากาศนะครับ เอาฝนนะครับนี่ เอาฝนนะครับ กินหญ้าดีๆ นะพี่น้อง นี่แหละนะครับพี่น้อง งัวไข่อ้วนนะครับ พันธุกรรมล้วนๆ นะครับ หญ้าแลกเนื้อ หญ้าแลกเงินนะครับ นี่นะพี่น้อง ทีเด็ดนะครับ ทีเด็ด แม่เลือดร้อยนะครับ มีใบนะครับพี่น้อง ลูกก็เลือดร้อยนะครับ แต่บ่ได้จดนะครับพี่น้อง พี่ศักดิ์ว่าจะบ่จดนะครับนี่ คู่กันเลยนะครับ แม่ลูก ลูกออกมาแดงนะครับ แดงเข้มบักอย่างคักเลยนะครับ ลูก หนานะครับ ไหล่หนากว้างนะครับ ท้ายกว้างนะครับ กว้างนะครับ ลูกงามนะพี่น้อง เลือดร้อยนะพี่น้อง โอ้ จดเอฟมีใบนี่ก็แสนกว่านะพี่น้อง บ่ต้องห่วงนะครับ สำหรับทีเด็ดตัวนี้ หนาลึกนะครับ ลำตัวนี่ลึกบักอย่างคักเลย งัวเลี้ยงไล่ทุ่งนะพี่น้อง บ่มีคอกนะครับ ย้ายเลี้ยงไปเรื่อยๆ ตากแดดตากฝน ได้ส่ำนี้ก็ถือว่าสุดยอดแล้วนะพี่น้อง นี่นะครับ บ่เคยตัดหญ้าให้กินนะครับ บ่เคยปล่อยเลี้ยงนะครับ เอ้ย บ่เคยตัดหญ้าให้กิน บ่เคยเสริมหัวอาหาร เสริมฟางนะครับ ทีเด็ดนะพี่น้อง หางท้ายลึกหนานะครับ นี่นะครับ งัวที่น่าเก็บน่าเลี้ยง น่าเอาไปเฮ็ดพันธุกรรมนะครับ โอ้ กินดีนะพี่น้อง หนา ลึกนะครับ กินดีนะครับ ฟังเสียงกัดหญ้านะพี่น้อง โอ้ สะออน ามาเบิ่งแดงๆ นะครับพี่น้อง นี่นะครับ แดงๆ หนาๆ นะครับพี่น้อง แล้วแล้ว หนาลึกนะครับพี่น้อง คัดพ่องัวได้สุดยอดนะพี่น้อง มีหลายสีหลายแบบนะครับ ไป เดี๋ยวไปเบิ่งฝั่งพุ้นนะพี่น้อง โอ้ นม โอ้ หน้าฝูงใหญ่ เร็วไปเร็ว โอ้ ย่างไปพุ้นแล้วนะพี่น้อง พุ้นนะครับ สิได้กลับก่อนนะครับพี่น้อง ครับ มีธุระช่วงบ่ายนะพี่น้อง ต้องไปเตรียมหนังสือ อ่านหนังสือสอบนะครับ ใกล้สอบแล้วนะพี่น้อง หนังสือบ่ทันได้อ่านจักเทื่ออยู่นะครับ ไปพุ้นแล้วนะพี่น้อง อึ๊บ อึ๊บ โอ้ โอ้ สะออนนะพี่น้อง สะออนบรรยากาศ ไปแล้วนะครับ ฝากกดไลค์กดแชร์นะครับผม เพื่อเป็นกำลังใจในการเฮ็ดคลิปนะครับ หมอบ๊อบก็สิเดินทางกลับก่อนนะพี่น้อง จากนี้ย่างไปหารถก็ว่ามันสิกิโลครึ่งพุ้นละนะครับ ย่างผ่าไฮ่นาไปนี่นะครับพี่น้อง นี่ก็ที่เด็ดนะครับพี่น้อง ที่เด็ดของรุ่นเลยล่ะนะครับพี่น้อง ไปนะครับ ฝากกดไลค์กดแชร์อีกเทื่อนึงนะครับพี่น้อง เดี๋ยวบ่าวม็อบสิกลับก่อนนะครับ พูนนะครับ อย่างไกล รถกะฝนตกขี้ตมเต็มหนึ่งนะครับ ไปนะครับพี่น้อง ฮ้อนแน่นะครับ บรรยากาศ โอ้ สะออนนะพี่น้อง ย่างตีนเปื้อมนะครับเนี่ย ใส่เกิบบ่ได้นะครับ ขี้ดินติดเต็มหนึ่ง ไป เดี๋ยวกลับก่อนครับพี่น้อง ตื่นตั้งแต่ตี 5 นะครับ มื้อนี้มาฮอดกะเกือบ 8 โมงนะครับ ระยะทางก็ประมาณ 140 150 โลนะครับ จากกรุงเทพนะครับพี่น้อง จากกรุงเทพนะครับ มาฮอดลพบุรีนะครับ โอ้ มีรถมาเบิ่งงัวอีกแล้วนะพี่น้อง เพิ่นมาเบิ่งงัวนะครับ เดี๋ยวเบอร์โทรผมสิขึ้นให้นะครับ เบอร์โทรติดต่อนะครับ ฝากกดไลค์กดแชร์นะครับผม สวัสดีครับ